มีหลายท่านก็ตื่นมาตั้งเมื่อตี๋ 3 ตี๋ 4 บางท่านก็ตื่นมาจับเวลาปอดี ตี๋ 5 นี่ก็เวลาก็ปอดีปอดีแล้วญาติโยม ขอบคุณสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่งตี้เปิ้นได้เกาะสัญญาณ เชื่อมสัญญาณ เอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้อยู่ตี้ไหนเปิ้นก็ฟังกั๋น เวียงป่าเป้าก็ 90.0 เวียงป่าเป้าเรดิโอ ทีมงานของคุณดารุณี มาตางเวียงเจียงใหม่ก็ฮับฟังได้สองคลื่น วันนี้วันพฤหัสก็ฟังตี้ 104.50 วัดฝายหิน แล้วก็ 101.75 น่านฟ้าเรดิโอ ในโซนตำบลป่าแดด ต้าวังตาล สารภี หางดง ฮับฟังได้ 101.75 เข้าเขตตังสันป่าตอง แม่วางมา อันนี้ก็ฟังตี้ 89.50 บ้านทุ่งเรดิโอของลุงดม ป้าเทียมวัน พุทธวงศ์ เป๋นประจ๋ำกู้เจ๊า ตี๋ 5 เป๋นต้นไป วันละ 1 ชั่วโมง ส่วนเวลาเมื่อแลงก็ฟังบ่าย 3 เป๋นต้นไป บ่เต้าแต่นั้นก็ฮับฟังตี้ 103.50 แดนดินถิ่นล้านนา แดนดินถิ่นล้านนา สถานีวิทยุตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ขออนุโมทนาตวยกับสถานีวิทยุแดนดินถิ่นล้านนา มาตังจอมตอง เวียงหนองล่อง บ้านโฮ่ง อันนี้ก็ฟังตี้ 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ไปตังแม่แจ่มวัดจันทน์ แม่แจ่มก็ 106.25 วัดจันทน์ก็ 103.50 เมืองลี้ 103.75 เมืองน่านก็หลายคลื่น หลายคลื่นตวยกั๋น เมืองน่านก็ฮับฟังได้ตี้ 92.50 สีคำเรดิโอ สีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน แล้วก็ FM 100.75 เสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน ส่วน 104.50 นี้ก็มีตี้ CM77 ตวย ได้ฮับสัญญาณ ได้ฟังรายก๋านในวันก๋านกับวันพฤหัส เวลาตี๋ 5 นี่นะ ความจริงแล้วญาติโยมเปิ้นก็ฟังกั๋นตั้งแต่ตี๋ 3 มาแล้ว รายก๋านก่อนหน้าแต่กี้ก็ตั้งแต่ตี๋ 3 ก็ดำเนินรายก๋านโดยท่านชัยวัฒน์ นาคเสโน หรือว่าท่านตุ๊ลุงยอง ตั้งแต่ตี๋ 3 มาจ๋นเถิงเวลาตี๋ 5 ตี๋ 5 เปิ้นก็ตัดสัญญาณมาหื้ออาตมาภาพเนาะ จังหวัดลำปาง ฟังตังห้างฉัตร สบปราบ อันนี้ฟัง 95.75 ล้านนาเรดิโอของดีเจอ้อย ก็ขออนุโมทนาบุญตวย FM 100.25 คณะสงฆ์อำเภอฝาง อันนี้ก็คงจะครอบคลุมหมดละเนาะ ญาติโยม มาปะกั๋นแล้วบ่หื้อได้ขาดแคลนเสียเวลา ผ่อนาฬิกาก็จะตี๋ 5 เกิ่งแล้วเนี่ย ค้างแหม 10 นาทีเนาะ เดี๋ยวนี้ตี๋ 5 กับ 20 นาที สำหรับญาติโยมตี้ฮอม อาตมาจะอ่านวันพูกเนาะ วันนี้คงบ่ตัน เปิ้นฮอมตั้งเมื่อไปตานเตียนแล้วโด ฮอมก้าอินเทอร์เน็ตก้าไฟ แต่ว่าวันซืนนี้ก็ไปจอมแจ้งน้ำบ่อหลวง คนเฒ่าคนแก่เปิ้นก็ฮอมมาแถม จะใดก็จะอ่านวันพูกเน่อ วันพูกวันศุกร์ วันพูกก็จะเข้ารายก๋านอู้ธรรมะเหียหน้อย แล้วก็ก้อยเอาจื้อมาอ่านเนาะ วันพูก วันนี้เป๋นเรื่องราวของพระเจ้า 500 จาติ ดำเนินมาจ๋นเถิงเรื่องตี้ 528 จื้อชาดกว่าหิริชาดกเศรษฐีเนรคุณ เรื่องราวเป๋นอย่างใด ก็ลองฟังกั๋นไปดังต่อไปนี้ ยังมีเศรษฐีคนนึ่งจื้อว่าปาราณสีเศรษฐี จื้อก็ต๋ามจื้อเมืองน่ะ ไปอยู่ในเมืองปาราณสี เศรษฐีผู้นี้ก็เป๋นผู้ตี้ตั้งอยู่ในศีลในธรรม เป๋นแบบอย่างตี้ดีของลูกของหลาน เป๋นตั๋วอย่างตี้ดีของคนร่ำรวยตังหลาย ในครั้งนั้นก็ได้มีเศรษฐีจาวปัจจันตคาม เศรษฐีจาวเมืองนี้ได้บรรทุกสินค้าจ๋ำนวน 500 เล่มเกวียน เอามาขายตี้เมืองปาราณสี โดยมอบหมายหื้อคนงานนำไป พร้อมกับฝากความคิดเถิงมายังปาราณสีเศรษฐี อันเป๋นเปื้อนในก๋านฮ่วมก๊าขายตวยกั๋น ปาราณสีเศรษฐีก็ทำก๋านต้อนฮับคณะป้อก๊าเจ้าหมู่เป๋นอย่างดี โดยสั่งหื้อจัดอาหารจัดตี้พักเสบียงอย่างเต๋มตี้ แล้วก็ถามเถิงสารทุกข์สุขดิบของเปื้อน แล้วก็ฮับซื้อแลกเปลี่ยนสินค้าไว้ตึงหมดเลย แล้วก็ส่งกลับเถิงบ้านโดยปลอดภัย บรรดาคนงานก็แจ้งเนื้อความหื้อเจ้าของ เจ้านายตั๋วเอง เจ้าของสินค้าได้ฮับทราบตึงหมดตึงมวล จากนั้นบ่เมินบ่นาน ฝ่ายเศรษฐีปาราณสีก็บรรทุกสินค้าจ๋ำนวน 500 เล่มเกวียนเหมือนกั๋น ก็แลกเปลี่ยนสินค้า จะเอาไปขายตี้เมืองปัจจันตคามพ่อง โดยมอบหมายหื้อคนงานนำสินค้าไปเหมือนเดียวกั๋น โดยหื้อนำเครื่องบรรณาการไปเยี่ยมสหายตวย ไปแอ่วหา เศรษฐีปัจจันตคามฮับเครื่องบรรณาการ แล้วก็บอกว่า ข้าบ่ฮู้จักปาราณสีเศรษฐีเป๋นอย่างใด ข้าบ่เกยฮู้จัก เออ นั่น ตั๊ดตะเปิ้นมา แต่งทำเป๋นว่าบ่ฮู้จัก เออ อย่างอั้น ปายบ่ปอก็บ่จัดตี้พัก บ่จัดเสบียงต้อนฮับคนงานหมู่นั้น แล้วบ่เต้าแต่นั้น ก็ยังบ่ทำก๋านแลกเปลี่ยนสินค้า บ่ซื้อขายแม้แต่ชิ้นเดียว คนงานของต้านเศรษฐีปาราณสีก็จะต้องเอาสินค้านี่ไปขายคนเดียวเหีย บ่ได้ฮับเป๋นธุระหื้อ เมื่อปิ๊กไปเถิงเมืองปาราณสีก็เล่าเรื่องหื้อเจ้านายฟัง ต่อมาบ่เมินบ่นาน ปาราณสีเศรษฐีก็สั่งคนงานหื้อบรรทุกสินค้าไปแถม 500 เล่มเกวียน เอาไปตี้เมืองปัจจันตคามแถม หมู่คนงานของปาราณสีฮู้แล้วนะ ก็ออกมาเสียเอง โดยตี้หยุดขบวนล้อไว้ตี้นอกเมือง ตกก๋างคืน หมู่คนงานปัญจตคาม ยกเจ้าหมู่มาป้นสะดมสินค้า สินค้าของปาราณสีเศรษฐีไปเหียหมดเหียเสี้ยง เออ แม้แต่เสื้อผ้าก็เอาของเปิ้นไป ลูกน้องบริวารของปาราณสีเศรษฐีก็ต้องเดินทางกลับบ้านด้วยตั๋วล่อนจ้อน เป๋นตี้อับอายขายหน้า คนงานของปาราณสีเศรษฐีบอกเรื่องราวนี้หื้อแก่เจ้านายของตั๋วเองฮับทราบแล้ว ตั้งแต่นั้นมา ปาราณสีเศรษฐีก็บ่ได้บรรทุกสินค้าไปตี้เมืองปัญจัตตคามแหมต่อไป เรื่องนี้ก็จบสองเตื้อแล้วล่ะเนาะ นี่ เรื่องนี้ก็ได้คติสอนใจ๋ว่า ผู้ตี้บ่ฮู้บุญคุณของผู้อื่น จะได้ฮับผลร้ายสนองคืนแน่นอน เขาเกยทำความดี เกยทำประโยชน์หื้อมาก่อน แต่บ่สำนึกเถิงบุญคุณของเขา ภายหลังเมื่อตั๋วเองเกิดเรื่องจ๋ำเป๋นขึ้นมา ก็จะหาคนจ้วยเหลือบ่ได้ จบไป ญาติโยม อ้าว ต่อไป วันนี้ได้สองเรื่องเนาะ เรื่องตี้สองนี่ก็ยาวพอสมควร แต่ก็ม่วน เรื่องตี้สองนี่ พระเจ้า 500 จาติ เรื่องตี้ 529 หลายท่านว่า ท่านอาจ๋ารย์พระครู พระเจ้า 500 จาติเนี่ยยังบ่มี 500 ยังมาเป๋น 29 30 28 29 จาใด กำว่า 500 นี่คือมากมาย อย่างโจ๋ร 500 เกยอธิบายหื้อฟังแล้วว่า กำว่าโจ๋ร 500 อาจจะมีคนเดียวก็ได้ โจ๋รสองคนก็ฮ้องว่าโจ๋ร 500 กำว่า 18 มงกุฎ ก็หมายถึงว่าบ่ใจ้คน 18 คน คนเดียวก็ได้ เนี่ย อันนี้ก็เหมือนเดียวกั๋น พระเจ้า 500 จาตินี่ โอ้ มีเป๋นปันเป๋นแสนจาติของพระพุทธเจ้า โพธิสัตว์เจ้าเฮานะ แต่ตี้ยกหื้อญาติโยมเขาได้ฟังเนี่ย ก็คงจะมีเพียง 500 กว่า ประเด็นนี้ก็ดำเนินมาจ๋นเถิงเรื่องตี้ 529 529 จื้อชาดกว่า กุณฑลิกะชาดก กุณฑลิกะชาดก นางกินรี หญิงหลายใจ๋ เรื่องราวเป๋นอย่างใดก็ลองฟังกั๋นไปดังต่อไปนี้ ในอดีตกาลมีพญาเจ้าเมืองพระองค์นึ่ง จื้อว่ากินนร เสวยราชสมบัติอยู่ตี้เมืองปาราณสี พญาเจ้าเมืองพระองค์นี้มีพระรูปโฉมงดงาม อำมาตย์ปันนึ่ง ย่อมนำหีบเครื่องหอมมาถวายทุกวันทุกวัน เมื่อปะพรมเครื่องหอมแล้วในพระราชนิเวศทั่วแล้ว ก็ผ่าหีบทำเป๋นไม้ฟืนหอม หุงสำรับพระกระยาหารเอามาถวาย พระเจ้ากินนรมีปุโรหิตตี้มีปัญญาหลักแหลมผู้นึ่งจื้อว่าปัญจละจันทิ เมื่อพระชนมายุเต้าเดียวกั๋น ก็ตี้ต่อกับปราสาทของพระเจ้ากินนรนั้นก็มีต้นหว้าอยู่ต้นนึ่ง อยู่ในก๋ำแปงในวัง กิ่งหว้านี่ก็ข้ามก๋ำแปงออกไป ต้นหว้า หน่วยหว้านี่ก็คือคล้ายๆ กับต้นไม้ตระกูลบ่าฮ้าบ่าเกี๋ยงนี่นะ ญาติโยมนะ บ่าฮ้าบ่าเกี๋ยงนะ หน่วยหว้า ต้นนี่อยู่ในวัง แต่ว่ากิ่งข้ามก๋ำแปงออกไป ก็มีบุรุษเปี้ยคนนึ่ง รูปร่างน่าเกลียดน่าชัง ก็อยู่นอกก๋ำแปงวัง ก็อาศัยฮ่มไม้หว้า อยู่มาวันนึ่ง นางกินรีเยี่ยมออกไปตังนอกหน้าต่าง หันใส่ป้อจายง่อยเปี้ย ก็เกิดความผูกพันฮักใค่นะ ตกเมื่อคืนเนาะ พระเจ้ากินนรก็ก๋ำลังบรรทม แล้วก็นางกินรีก็ปรนนิบัติพระเจ้ากินนรจ๋นบรรทมหลับใหลไป นางกินรีนี่ก็ก้อยๆ ลุกขึ้น จัดอาหารอย่างประณีตรสอร่อย ใส่ขันทองพานทอง แล้วก็เอาผ้าปกห่อไว้ แล้วก็ไต่เจื้อกลงมาตางหน้าต่าง แล้วก็ ขึ้นบนต้นหว้า ไต่ลงมาต๋ามกิ่ง เจิญป้อจายง่อยเปี้ยนี่กิ๋นอาหาร แล้วก็อยู่ร่วมฮักกั๋น เสร็จแล้วก็ขึ้นบนปราสาทต๋ามเดิม ล้างเนื้อล้างตั๋ว ปะพรมของหอม แล้วก็เข้าไปห้องบรรทมของพระเจ้ากินนร นางกินนรีนี่ประพฤติชั่วช้าอย่างนี้มาตลอด พระเจ้ากินนรก็บ่ทราบ จ๋นอยู่มาวันนึ่ง เปิ้นเสด็จไปทั่วพระนคร เวลาเสด็จกลับวัง พญาเจ้าเมืองกินนรนี่ก็หันทอดพระเนตรหันป้อจายง่อยเปี้ยอาก๋านน่าอินดู พญาเจ้าเมืองก็ถามปุโรหิตว่า หันมนุษย์เปรตนั่นก่อ ปุโรหิตก็ฮับราชโองการ แล้วก็บอกว่าหันแล้ว จึงตรัสถามต่อไปว่า ป้อจายตี้มีรูปร่างน่าเกลียดปานนี้ จะมีแม่ญิงมาคบหาอยู่กา จะมีครอบครัวอยู่กา เนี่ย ตี้ไหนได้เนาะญาติโยม ชายาตั๋วเองนั่นแหละ นางกินนรีนอกใจ๋ ป้อจายง่อยเปี้ยได้ฟังพญาเจ้าเมืองตรัสอย่างนั้น ก็เกิดความมานะขึ้นมาว่า พญาเจ้าเมืองอู้อย่างอี้ บ่าถ้ามาดูถูกข้า พระองค์หันทีจะบ่ฮู้ว่า ชายาของพระองค์ พระเทวีของตั๋วพระองค์นั่นแหละ มาหาเฮาทุกคืน กึ๊ดแล้วก็ประนมมือไหว้ต้นหว้า อู้จ๋าไปก้อยๆ ว่า เออ เจิญเตวดาตี้สิงสถิตอยู่ต้นหว้ามาฟังเฮาเต๊อะ คนอื่นๆ นอกจากท่านแล้ว ก็บ่มีใผฮู้ได้ ปุโรหิตหันใส่กิริยาท่าทางของป้อจายง่อยก็กึ๊ดว่า เออ ชายามเหสีของพญาเจ้าเมืองคงจะไต่ตวยเจื้อกลงต้นหว้ามาหาจู๊จายง่อยคนนี้เป๋นแน่ กึ๊ดแล้วก็ถามว่า ขอพระราชทานในเวลาราตรีของพระองค์เนี่ย ทรงสัมผัสสรีระร่างกับเทวี ได้นอนได้อยู่ฮ่วมกั๋นในห้องบรรทมพ่องกา อยู่ตวยกั๋นตลอดคืนก่อ พญาเจ้าเมืองกินนรก็ตอบว่า สิ่งอื่นก็บ่แลหันแปลกจาใด บ่ผิดหูผิดต๋าจาใด แต่ว่าเวลาหลังเตี้ยงคืนไปแล้ว สรีระร่างก๋ายของพระเทวีนี่ผิวเย็น ตั๋วเย็น เนี่ย ปุโรหิตก็เลยทูลว่า อ๋อ ถ้าอย่างอั้น แสดงว่าพระชายานางกินนรีอันเป๋นมเหสีพระองค์น่ะ ได้ลักลอบออกจากวัง ลงไปต้นหว้า แล้วก็ลักลอบไปมีจู๊กับจายง่อยนี้แน่นอน พระเจ้ากินนรตอบว่า โอ้ ปุโรหิต อู้อะหยังออกไป เจ้าอู้อย่างอี้ มเหสีหรือว่าชายาเฮาเนี่ย นางกินนรีเนี่ย มีสิริโฉมงดงามปานนั้น จะมาอภิรมย์จมจื้นกับป้อจายง่อยน่าเกลียดน่ากลัวนี่ได้อย่างใด ปุโรหิต จะไปอู้ไปเลยนะ ถ้าอย่างอั้นพระองค์แต่งหลับกะ ขี้แต่งว่าบรรทมเนาะ แล้วก็สะกดรอยต๋ามผ่อลอ เนี่ย พญาเจ้าเมืองกินนรก็ทำต๋ามปุโรหิตแนะนำ เมื่อเสวยพระกระยาหารเย็นแล้วก็เข้าบรรทมเนาะ เข้าห้องบรรทมฮ่วมกับนางกินนรีอันเป๋นชายา แล้วก็ตั้งใจ๋ว่าจะสะกดฮอยต๋าม จะยับหื้อจ๋งได้ อันนี้เมื่อเถิงเวลาบรรทมหลับต๋ามปกติก็แกล้งทำเหมือนหลับไป แกล้งขน แกล้งหลับไป หลับสนิท ฝ่ายนางกินนรีก็ได้ที ก็ลุกขึ้นต๋ามตี้ตั๋วเองเกยทำมาก่อน ลงตางหน้าต่าง ไต่เจื้อกไปก็มาลงต้นหว้า ไปหาป้อจายง่อย พญาเจ้าเมืองกินนอนก็สะกดรอยต๋าม แล้วก็ไปมอบอยู่ตี้เงาต้นหว้า วันนั้นป้อจายง่อยโขดหื้อพระชายาตะคอกว่าหื้อไปว่า อย่ามาจ๊าแต๊จ๊าว่า ป้อจายง่อยนี่เอามือตบเข้าไปตี้กกหูของพระชายาเทวี พระชายาเทวีก็ขอโต้ษว่า เออ จะไปฟั่งโขดเตื้อเนาะ ข้าพเจ้ารอหื้อพญาเจ้าเมืองหลับเถิงมา ว่าแล้วก็มากอดมาหวันกั๋นกับป้อจายง่อยนั้น อันนี้ญาติโยมตังหลาย ต๋อนตี้ป้อจายง่อยตบไปตี้กกหูนางกินนารี ต่างหู อันเป๋นเครื่องประดับของมเหสี ก็คือนางกินนารีเนี่ย สะเด็นไปตกใก้พระบาทของพระเจ้ากินนอน พระเจ้ากินนอนก็ขะใจ๋กำเอามา อันได้หลักฐานแล้ว เก็บไว้ ฝ่ายนางกินนารีอันเป๋นชายาก็ฮ่วมอภิรมย์จมจื้นอยู่กับจายง่อยเกิ่งคืน ใก้แจ้งแล้วก็ปิ๊กไปกับ ไปปะพรมน้ำหอมเอ้ยเนาะ อาบน้ำอาบหยังปะพรมน้ำหอม แล้วก็ไปนอนในห้องบรรทมกับพระสวามีเหมือนเดิม พระเจ้ากินนอนก็ทรงห้ามเสีย ระงับความโขดนั้นก่อน บ่ากองเมื่อเจ๊าแจ้งแล้ว โอ้ ตลอดคืนนั้นจ๋นเถิงแจ้ง นอนกับมเหสีผู้ตี้มีจิตใจ๋บ่ซื่อตรง ใจ๋นี่สั่นตึ๊บตึ๊บตึ๊บ แต่ก็ห้ามไว้ก่อน ผูกก้อยสะสาง เจ๊าขึ้นมาก็สั่งหื้อคนไปบอกว่าหื้อนางกินนารีเนี่ย ลุกขวายลอ พญาเจ้าเมืองลุกเจ๊า เสร็จแล้วพญาเจ้าเมืองใก้เสวยก็บอกหื้อนางกินนารีพระเทวี ประดับเครื่องตกแต่งใส่หื้อครบเน่อ เวลาจะมาเข้าเฝ้ามางายนี่นะ สั่งหมู่สนมกำนันไป ต๋อนตี้พระเทวีกินนารีตื่นจากบรรทมแล้ว จะแต่งตั๋วกา ท่านผู้ฟัง นางกินนารีก็ โห ต่างหูมีไหนเหียนี่ เป๋นต่างหูหน้าราชสีห์ เออ มีไหนเหีย เซาะบ่ปะละกะนี่ เอา เนี่ยจะใด อ่ะ อย่างใดก็บ่ดีก็ มีครั้งเดียวก็ใส่ไปครั้งเดียว เฮาก็จะบอกหื้อ เวลาเสด็จปี้ถามว่าต่างหูมีไหนแหมครั้ง เฮาก็จะบอกว่าเอาไปส่งซ่อม เอาไปหื้อช่างซ่อม มันชำรุด มันบ่งาม ก็เฮาก็จะบอกอย่างเงี้ย คงจะมีใผฮู้ มันหายไปตี้ไหนเหียบ่ฮู้นี่ นะ อันนี้ก็ใส่ต่างหูไปข้างเดียว พญาเจ้าเมืองกินนอนหันใส่ต่างหูข้างเดียวก็ถามว่า เออ พระชายา ต่างหูแถมข้างหายไปไหน เนี่ย นางกินนารี อันเป๋นมเหสีชายาก็บอกว่า อันหม่อมฉันส่งไปหื้อช่างซ่อมเจ้า เนี่ยเนาะ เพคะ อีกแล้วเนาะ ส่งไปซ่อม หื้อช่างเปิ้นซ่อม พระเจ้ากินนอนก็ฮู้แล้ว อยู่ในใจ๋นี่บึดบึดบึดละ โห ขนาดนี้ยังมาจุอยู่ อ่ะ เป๋นหยัง เฮาจะต้อนเอาจ๋นแต้มกำมอ เอาจ๋นมันจ๋นแต้มกำมอ อี้นะ พญาเจ้าเมืองกินนอนก็ฮับสั่ง เอาอั้นก็ไปเอาช่างมา ตี้ไหน ศาลาตี้ไหน ไปเอามา เธอเอาไปโฮงช่างจ้างใผเอามา เอาละกะนี่ ศาลามาก็บ่ฮู้บ่หัน เอาเลยกะนี่ หน้าเปิดแผด หม่อมฉันบ่ฮู้ ไอ้นี่ ทำไมเจ้าถึงบ่ใส่ต่างหูมาสองข้าง ช่างทองเอาไปซ่อม ก็ฮ้องช่างทองมา ช่างทองมีไหน ข้าพระองค์บ่ได้รับไว้เลยพระเจ้าข้า ว่าเอาแล้วกั๋นเนี่ย ความแตก ต้านผู้ฟัง พญาเจ้าเมืองกินนอนก็พิโรธ พิโรธก็คือโขดแหละ ก็เลยตรัสไปว่า โอ้ อีนางจัณฑาลเนี่ยนะ ขอโทษนะ นางจัณฑาล นางหยาบจ๊า เนาะ คนอย่างฉันนี่นะ เนี่ย จะเป๋นช่างทองของเธอนี่แหละ ฉันนี่ก็เป๋นช่างทองอะ พญาเจ้าเมืองว่าปุ๊บก็ล้วงในถุง จกเอาต่างหูมาขว้างส่องหน้านางกินรี เนี่ย ช่างทองอะ เนี่ย ข้าเนี่ยก่ะช่างทองอะ เนี่ย แล้วก็ปิ๊กมาอู้กับปุโรหิตผู้เป๋นสหาย อู้ต๋ามความจริง ก็สั่งหื้อมีก๋านประหารชีวิตทหาร นี่เนาะ เจ้าจงเอานางนี้ไปตัดหัวเสียบัดเดี๋ยวนี้ ญาติโยมตังหลาย ปุโรหิตก็ทำต๋าม แต่ว่าเอานางกินรีไปซ่อนไว้ตี้แห่งนึ่งในพระราชวัง แล้วก็ปิ๊กมาเข้าเฝ้าทูลพญาเจ้าเมือง ว่าอย่าทรงเกียดทรงกิ้วนางกินรีเลย หญิงทั้งหลายย่อมเหมือนกั๋นอย่างนี้โดยส่วนมาก ถ้าบ่ทรงเจื้อต้องพระประสงค์ ทรงทราบเรื่องทุศีลของหญิงตังหลายแล้ว ข้าพระองค์ประพาสไปข้างนอก ด้วยพระองค์เองเต๊อะพระเจ้าข้า ก็จะได้ทรงทราบ พญาเจ้าเมืองกินนอนก็ฮับฟังปุโรหิต มอบราชก๋านหื้อพระมารดาแล้วก็ปลอมตั๋วเองเป๋นจาวบ้านธรรมดา ไปกับปุโรหิตเปื้อจะไปดูความเป๋นอยู่ของจาวบ้านตังหลาย เมื่อพญาเจ้าเมืองกับปุโรหิตไปเถิงตี้แห่งนึ่งก็พักอยู่ตี้ข้างตาง ก็มีกระฎุมพีคนนึ่ง ก่ำลังจัดงานแต่งหื้อลูกบ่าว ก็เป๋นงานแต่งของลูกบ่าว แต่งกับนางกุมารีคนนึ่ง แล้วก็ผ่านมาบริเวณนั้นพอดี มีบริวารตังหลายนัก ปุโรหิตหันแล้วก็ทูลพญาเจ้าเมืองตี้ปลอมตั๋วมาตวยกั๋นว่า อันถ้าต้องประสงค์ ข้าพระองค์สามารถจะหื้อนางกุมารีคนเนี้ยมาฮ่วมฮักกับพระองค์ได้นะ พญาเจ้าเมืองตรัส อู้อะหยังออกมาปุโรหิต อ้าว อั้นก็ลองผ่อเน่อ เมื่อทูลแล้วก็ไปตังหน้า แล้วก็วงม่านเข้าไปใก้ๆ ถนน หื้อพญาเจ้าเมืองประทับในม่าน แล้วตั๋วเก่าก็ไห้อยู่ข้างตาง บ่ากองกระฎุมพีหันเข้าใส่ก็ โอ้ ใผมาไห้อย่างนี้ ไห้เยียะหยัง ก็เลยตอบว่า อันนายจ๋า ภรรยาของข้าท้องแก่ ข้าปาเดินทางมาเนี่ย บ่าเดี่ยวนี้ระหว่างตางใก้จะเกิด มาเถิงก๋างตาง ตี้จริงในผ้าม่านนั้นบ่ใจ้ภรรยา เป๋นพญาเจ้าเมือง จะใจ๊อุบายว่า นางกุมารีเนี่ย อันเป๋นเจ้าสาวเนี่ย จะได้มาอยู่กับพระองค์น่ะ เจื้อก่อ พญาเจ้าเมือง โห จะเป๋นไปได้ก่อปุโรหิต เออ ลองผ่อ เดี๋ยวข้าพระองค์จะจัดก๋านหื้อ ก็เลยตี๋วงผ้าม่าน ผ้ากั้งผ้าม่าน แล้วก็พระองค์นั่งอยู่ในนี้เน่อ อยู่เฉยๆ เงียบๆ ปุโรหิตก็ไห้อยู่ข้างตาง ฝ่ายขบวนเจ้าสาว ขบวนเจ้าสาวมาก็ว่า ไห้เยียะหยัง โอ้ เดินทางมาไก๋ บ่าเดี่ยวนี้ภรรยาต๊องแก่ ใก้จะเกิดละ ผ่อหาแม่ญิงก็บ่มีใผสักคน ตั๋วข้าก็เป๋นป้อจายก็บ่จ้าง บ่ฮู้จะเยียะจาใด ถ้าได้แม่ญิงสักคนนึ่งก็มาจ้วย ก็จะแบ่งเบาภาระในก๋านทำคลอด อี้นี่ ญาติโยม กระฎุมพีผู้นั้นตอบว่า อ๋อ จะไปไห้ จะไปเสียใจ๋ บ่าเดี่ยวนี้ ขบวนเจ้าสาวเฮาก็มีแม่ญิงมาหลายคนนะ ปอตี้จะจ้วยได้สักคนนึ่ง ปุโรหิตก็บอกว่า โอ้ ถ้าอย่างอั้นก็ขอนางกุมารีคนเนี่ยก่ะ เนาะ เดี๋ยวนี้จะไปตี้ไหนกั๋น ก็เนี่ย ยกขบวนเนี่ย เจ้าสาว คนอินเดียนี่ แม่ญิงยกขันหมากไปหาป้อจายนะ ญาติโยม ธรรมเนียมของแม่ญิงนี่ ของอินเดียนี่ แม่ญิงไปขอป้อจายแต่งนะ ญาติโยม ยกขบวนไปอย่างเดียวกั๋นน่ะ โอ้ วันนี้เป๋นวันมงคลลูก นางกุมารีจะไปแต่งงาน โอ้ เปื้อเป๋นความมงคล ขอไปจ้วยทำคลอดกำอี้นะ ภรรยาข้าอยู่ในผ้าม่านเบิ่นเนี่ย ตี้ไหนได้เป๋นพญาเจ้าเมือง เปื้อเป๋นสิริมงคลแก่เจ้าสาว อี้เต๊อะเนาะ กุมารีนั้นก็กึ๊ดว่า เออ ป้อจายคนนี้อู้ถูกละ ลูกเฮาก็จะได้เป๋นมงคลเฮา โอ้ จะได้ลูกใป๊ดี จะได้ลูกดีเอกอะเนาะ เอ้า เป๋นนิมิตหมายอันดี ดีบ่ดีเฮาก็จะได้ลูกบ่าว อี้นะ กึ๊ดอย่างอั้นก็หื้อนางกุมารีเข้าไป นางกุมารีเข้าไปในผ้าม่าน หันใส่พญาเจ้าเมืองมีรูปโฉมงดงาม ปะโธ่ พญาเจ้าเมืองอย่า ปะโธ่ รูปหล่อ รูปงาม นางกุมารีนี่ก็เลยลืมเจ้าบ่าวไปเสีย เออ นั่น ก็เลยอยู่ตวยกั๋น ร่วมรักตวยกั๋น พญาเจ้าเมืองก็มอบพระธำรงคือแหวน นะ หื้อนาง นะ คนตังหลายก็ถามว่า เกิดลูกแล้วกา ก็ซักซ้อมกั๋นดี เออ เกิดแล้ว อี้นะ นะ นางก็ตอบว่า โอ้ เป๋นอันลูกบ่าว นะ เป๋นทารก เป๋นละอ่อนป้อจาย งามดี อี้เนาะ เกิดแล้ว เรียบร้อย ทำคลอดแล้ว ตี้ไหนได้ เออ ไปอยู่กับพญาเจ้าเมือง เกิดความฮักใคร่กั๋น พญาเจ้าเมืองก็มอบแหวนหื้อไป กระฎุมพีก็ปาขบวนเจ้าสาวไป ฝ่ายปุโรหิต เมื่อขบวนนั้นผ่านไปแล้วก็เปิดม่านเข้าไปหาพญาเจ้าเมืองทูลว่า หันก่อ พระองค์หันละกาว่าขนาดนางกุมารีเนี่ย เออ จะไปแต่งงานอยู่ลอมล่อ แล้วก็ยังประพฤติชั่วเพียงนี้ นางกุมารีนี่เป๋นหญิงสาวรุ่นนี้ ไปนับประสาอะหยังกับแม่ญิงอื่น พระองค์ก็ได้ฮู้แก่ใจ๋แล้วลอ เนี่ย พญาเจ้าเมืองก็ตรัสว่า โอ้ เฮาก็ได้หื้อแหวนธำรง หื้อแหวนแก่นางไป ปุโรหิตก็เลยทูลว่า พระองค์พระราชทานไปเนี่ยหยัง จะเดือดร้อนเมื่อลูนนั่น นี่เนาะ มันก็บ่ต่างกับตุ้มหูของมเหสีนะกะ นี่นะ ว่าแล้วก็ล่นตวยก้น หวังจะไปยึดคืน คนตังหลายถามว่า อะหยังล่นมาหยังแถมบ่ คนเนี่ยล่นมาหยังแถม ก็ตอบว่า นางคนนี้เนี่ย เออ ไปหยิบเอาแหวนตี้วางไว้บนหัวของภรรยาข้าตี้อยู่ในผ้าม่านมา ขอแหวนข้าคืนกำ นี่นะ นางกุมารีนี่ก็ยื่นมือไปหยิบ บ่ใจ้ว่าจะไปเอาอันแหวนหื้อนะ นางกุมารีก็ใค่ได้แหวนน่ะ ก็เปิ้นหมายเฮาไว้อะ ป้อจายหนุ่มรูปงามเอาแหวนหื้อเฮา ถ้าจะฮักเฮาหมั้นเฮาอะ นางกุมารียื่นมือไปปัดมือปุโรหิต บอกว่า จะไปมาโกงเอาเน่อวะ เอาละ เนี่ย เดือดร้อนแต๊หอ เฮ้อ คนขี้โกง อี้นี่ เอาไปเอามาเถียงกั๋นไปจัดเมินนะ ญาติโยม ปุโรหิตก็ว่า อันนั้นมันแหวนของภรรยาข้านะ อู้ตวยยิ้มตวยอะกะ นางกุมารีก็มายาหญิงเนาะ เอ้า ใค่ได้ก็เอาไปเต๊อะ บ่เอาก็ได้ คนขี้โกง นั่น ญาติโยมต้านตังหลาย ปุโรหิตก็ฮู้แสดงว่า เออ พฤติกรรมของแม่ญิงนอกใจ๋ผัว นอกใจ๋สามีเป๋นอย่างอี้ โดยอุบายต่างๆ อย่างอื่นแล้ว ก็ไปเล่าหื้อพญาเจ้าเมืองฟัง เออ ก็เสด็จไปตี้อื่นพ่อง พญาเจ้าเมืองก็แอ่วไปทั่วชมพูทวีป ปะสะปะ แม่ญิงตังหลายก็อย่างเดียวกั๋น อันนี้เฮาจะไปมัวดูอะหยังอีก กลับไป กลับไปเมืองเฮาดีกว่า ปุโรหิตก็ทูลขอพระราชทานอภัยโทษแก่นางกินรี ขอพระราชทานขึ้นจื้อว่าหญิงตังหลายตี้จะทำชั่วอย่างนี้ได้เสมอ พวกนางมีปกติอย่างนี้เอง ขอพระองค์จงงดโต้ษเถิด พญาเจ้าเมืองก็ยกโต้ษ แล้วก็เนรเทศออกไปเสีย งดเว้นโทษต๋าย แต่ถูกขับไล่ออกจากวัง นะ แล้วก็แต่งตั้งสนมอื่นเป๋นมเหสีแตน แล้วก็สั่งหื้อไล่ป้อจายง่อยนั้นหนีไปไก๋ๆ ตัดต้นบ้านั้นเสีย นี่ญาติโยม เอาละ เรื่องนี้ก็จบลงไป จับเวลาปอดีตี 5 กับ 52 ชาดกเรื่องนี้ได้คติสอนใจ๋ว่า หญิงชั่วพร้อมตี้จะชั่วได้ง่าย อย่าพึงสร้างความพอใจ๋ในความชั่ว ก๋านสั่งสมความชั่วนั้นเป๋นก๋านก่อความตุ๊กข์นะ ญาติโยม วันพูกนี้ก็จื้อชาดกว่า กุสะชาดกเรื่องตี้ 530 เนาะ วันพูกนี้นะ วันพูกวันศุกร์ก็พญาเจ้าเมืองผู้ลุ่มหลงในรูปโฉมนะ เอ้า เป๋นอย่างใดก็ฟังกั๋นไปแถมวันพูกเนาะ นะ วันนี้ก็พอดีเวลา เวลาปอดี ปอดีแล้ว อ้าว ต่อไปก็ลองมาฟังญาติโยมเขาต้านตังหลาย ฟังจากตี้ไหนตังใดก็ขอเจริญปอนโทรศัพท์เข้ามาอู้จ๋ากั๋นไป มีเวลาก็เดี๋ยวจะลากั๋นตี้ 89.5 เนาะ เมืองฝางก็ลากั๋นตึก 6 โมง ตี้อื่นก็ยาวไปเลยเนาะ 0998366322 เจริญปอน ไหว้สาครับ อ้าว น้องเบล ครับผม อ๋อ อันฟังน่านฟ้าเรดิโอครับ น่านฟ้าชัดดีเนาะ ชัดเจนดีครับ เสียงใสดีครับ อ๋อ ผม ฟังอยู่จุดใดน้องเบล ฟังอยู่ข้างโรงเรียนตาบอดนะครับ อ๋อ หลังวัดพระสิงห์เนาะ ครับ ใช่ครับ ในเมืองชัดดีกะ กะนี่ดูต่างฟังแล้วเนอะ เสียง โอ้ เดี๋ยวนี้ก่ำลังมาฟังได้ น่ะกะ น่านฟ้านี่ก่ำลังฟังได้ 2-3 อาทิตย์อยู่ เออ เฝ้าฟังหื้อกั๋น ตี 4 เถิง 7 โมงทุกวันน่ะเนอะ โอ้ ของเสียอี้มันแน่นอนอยู่แล้วครับ แน่นอนกะ ดูต่างฟังกะ เพราะว่าผมฟังอยู่พอชินหมดอะครับ เออ อันนี้เปิ้นเป๋นนักฟังแต๊กะ นักข้อมูลด้วยกะ ครับ ขอบคุณครับ ยินดี นักเก็บข้อมูลเหรอ น้องเบลเนี่ย รายงานผลการรับฟัง เจริญปอน ไหว้สาเจ้าท่านพระครู อ้าว ว่าจะได้ ก็เรื่องอย่างอี้มันมีมาต๋ามมากิ๋นได้ มันเป๋นผิดเป๋นเถียงกั๋นน่ะเนาะ โอ้ ขนาดกินนารีก็ยังมันประพฤติอย่างอี้อยู่นี่จ้ะ ชัดเจนดีนะเจ้า โมทนา ไหว้สาเจ้า 0998366322 เจริญปอน ครับ กราบไหว้สาครับท่านอาจารย์ ป้อบุญธรรมบ้านโป่งหนอง ครับผม โป่งหนอง มันจะดี มันตึงอยู่ไหนก็ตึงดีเนาะ นั่นน่ะเนาะ เออ ขนาดอยู่แถวขนาดนั้นนี่เนาะ อันนั้นก็มาปะกำเดียวก็เป๋นอย่างนั้นนี่เนาะ เปลี่ยนใจ๋ไปเลยอะ ครับ อันนั้นเปิ้นฮ้องว่าอันจายง่อยกับอันนางกินนารี เปิ้นว่าขี้แห้งจับต๋าหมา เออ เนาะ เป๋นไปได้อยู่อะเนาะ กำเมืองเปิ้นว่าอั้นหรอ ครับ ครับ บ่ใจ้บ่สุภาพนะ แต่เป๋นกำเมืองเปิ้นว่าอั้นแต๊หรอ แม่นครับ ว่าอั้นแต๊ครับ โมทนา ครับผม กราบไหว้สาครับ สาธุ กำเมืองว่าขี้แห้งจับต๋าหมา เจริญปอน ได้ยินแล้วครับ ท่านพระครูครับ อ้าว ป้อหลวงน้อย ครับ ฟังฮู้สัจจะนี่ก็มีประโยชน์เนาะ นี่แน่นอน ฆราวาสธรรม มีความฮู้กับได้ยินได้ฟังเนาะ แน่นอน มันก็จะนะ ฟังไปเรื่อยๆ ฟังไป เออ ถ้าฮู้สัจจะ ได้ยินได้ฟังมามากต่อมาก ฟังต๋นนึ่ง เบิดฟังต๋นนึ่ง เป๋นอย่าง ต๋นเล่า เป๋นอย่าง นิทานก็ม่วน ธรรมะก็ม่วน เป๋นแนว เป๋นแนวไปเนาะ เออ เป๋นแนว เป๋นแนวครับ ขอบพระคุณมากครับ โมทนาเน่อ ครับ สาธุ สาธุ อยู่ดีมีสุข เจริญปอน เจริญปอน ไหว้สาครับ พระครูครับ อ้าว ป้อหนานประเสริฐ ครับ ว่าจาใดป้อหนาน ครับ เราฟังเป๋นประจ๋ำ เป๋นประจ๋ำเลยเนาะ